వెల్కమ్ టు మెట్రో ఉదయం న్యూస్. తెలంగాణ రాష్ట్ర మరియు వర్ధనపేట నియోజకవర్గ ఆడబిడ్డలందరికీ సద్దుల బతుకమ్మ శుభాకాంక్షలు తెలియజేసిన ఎమ్మెల్యే నాగరాజు. తెలంగాణ రాష్ట్ర మరియు వర్ధనపేట నియోజకవర్గ ఆడబిడ్డలందరికీ వర్ధనపేట నియోజకవర్గ ఎమ్మెల్యే కేఆర్ నాగరాజు సద్దుల బతుకమ్మ శుభాకాంక్షలు తెలిపారు. ఈ మేరకు సోమవారం సాయంత్రం హన్మకొండ సుబేదార్లోని ఎమ్మెల్యే నివాస క్యాంపు కార్యాలయంలో మీడియాతో మాట్లాడుతూ పట్టణ బస్తీ మండల గ్రామాల్లో నిండిన చెరువులు పచ్చని పంట పొలాల పక్కన ప్రకృతి మమేకమై 9 రోజుల పాటు సాగిన ఆడబిడ్డల ఆటపాటలతో పల్లెలు పట్టణాలు ప్రత్యేక సాంస్కృతిక వాతావరణాన్ని సంతరించుకున్నాయన్నారు. ఈ సందర్భంగా విజయాలను అందించే విజయదశమిని స్వాగతిస్తూ 9 రోజుల పాటు బతుకమ్మ ఉత్సవాలను ఘనంగా జరుపుకునేందుకు సీఎం రేవంత్ రెడ్డి నేతృత్వంలోని ప్రజాప్రభుత్వం చేపట్టిన పనులు పూర్తయ్యాయని, తెలంగాణ రాష్ట్రం సుభిక్షంగా వర్ధిల్లేలా ప్రజలంతా సుఖశాంతులతో జీవించి దినదినాభివృద్ధి పొందేలా అమ్మవారు దీవించాలని అన్నారు. ప్రభుత్వం తరపున ప్రజలందరికీ పండుగలు ఆనందంగా జరుపుకునేలా అవసరమైన అన్ని ఏర్పాట్లు చేశాం. పండుగల సందడిలోనూ భద్రత, పారిశుద్ధ్యం, తాగునీరు, విద్యుత్ వంటి సౌకర్యాలపై ఎలాంటి అవాంఛనీయ సంఘటనలు జరగకుండా అన్ని ఏర్పాట్లు పూర్తి చేశామన్నారు. ప్రజలందరూ ఐక్యమత్యంలో సోదర భావంతో ఈ పండుగలను జరుపుకుని మన తెలంగాణ సాంస్కృతిక గర్వాన్ని దేశానికి అంతటికీ చాటి చెప్పాలని కోరుకుంటున్నానని ఎమ్మెల్యే నాగరాజు అన్నారు. శుభాకాంక్షలు. ఈరోజు రేపు జరిగే సద్దుల బతుకమ్మ ఘనంగా జరుపుకుంటారు ఆడపిల్లలు, ఆడబిడ్డలు. అత్తగారింటి నుండి కొత్తగా పెళ్ళైపోయి వచ్చిన వాళ్ళకు వారు సుఖ సంతోషాలతో ఉండాలని వారిని నవరాత్రులు దేవి అమ్మగారిని పూజించి ఈ యొక్క సద్దుల బతుకమ్మ చేసి ప్రకృతిని ప్రేమించే మన తెలంగాణ సంస్కృతిలో ప్రతి పువ్వును, ప్రతి చెట్టును, అలాగే ప్రతి చెరువును ప్రేమించే మనం దేవుడిలాగా భావిస్తాం. కాబట్టి ఈ యొక్క పూజించిన ఈరోజు ఆడి ఆ బతుకమ్మ ఆడినాక ఆ యొక్క పువ్వులను తీసుకెళ్ళి నీటిలో, అంటే ప్రవహించే నీరు కానీ చెరువులో కానీ ఈ పువ్వులను కలుపుతారు. కాబట్టి ఆ పువ్వులు చెట్లుగా మారి దినదినంగా అభివృద్ధి చెంది అందరికీ ఫలాలు, పువ్వులు, నీడలు ఇస్తారు. కాబట్టి అలాగే మన సంస్కృతి ప్రకారంగా ప్రతి కుటుంబం కూడా అదే విధంగా ఎదగాలని మనసా వాచా కర్మ దేవుణ్ణి ప్రార్థిస్తూ మీ యొక్క ఎమ్మెల్యే వర్ధనపేట్. జై హింద్, జై కాంగ్రెస్.